أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأدخل الذين آمنوا وعملوا الصالحات جنات تجري من تحتها الأنهار، جنات تجري من تحتها الأنهار خالدين فيها، خالدين فيها بإذن ربهم، تحيتهم فيها سلام. ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة، كشجرة طيبة أصلها ثابت وفرعها في السماء، تؤتي أكلها كل حين بإذن ربها، ويضرب الله الأمثال للناس لعلهم يتذكرون. ومثل كلمة خبيثة كشجرة خبيثة اجتثت من فوق الأرض، من فوق الأرض ما لها من قرار. يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة، ويضل الله الظالمين، ويفعل الله ما يشاء. ألم تر إلى الذين بدلوا نعمة الله كفرا وأحلوا قومهم دار البوار، جهنم يصلونها وبئس القرار. وجعلوا لله أندادا ليضلوا عن سبيله، قل تمتعوا فإن مصيركم إلى النار. قل لعبادي الذين آمنوا يقيموا الصلاة وينفقوا مما رزقناهم سرا وعلانية، وينفقوا مما رزقناهم سرا وعلانية وعلانية من قبل أن يأتي يوم لا بيع فيه ولا خلال. الله الذي خلق السماوات والأرض وأنزل من السماء ماء، وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم، وسخر لكم الفلك لتجري في البحر بأمره، وسخر لكم الأنهار، وسخر لكم الشمس والقمر دائبين، وسخر لكم الليل والنهار، وآتاكم من كل ما سألتموه، وإن تعدوا نعمة الله لا تحصوها، إن الإنسان لظلوم كفار. صدق الله العظيم. ދެން މި ދަންނަވާލަނީ ކިޔެވިދިޔަ އާޔަތުގެ ތަރުޖަމާ. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކަށް ވައްދަވާ ހުއްޓެ. އެއުރެންގެ ވެރިރަސްކަލާނގެ އިޒްނަފުޅާ އެކު، އެތާނގައި އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި، އެތާނގައި އެއުރެންގެ ތަޙިއްޔަތަކީ ސަލާމެއް. ﷲ ރަނގަޅު ބަހެއްގެ މިސާލު ޖެއްސެވީ ކޮންފަދައަކުންކަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެވެ؟ އެއީ އެ ގަހެއްގެ މޫތައް ބިމުގައި ހަރުލާފައި ހުންނަ، އަދި އެ ގަހެއްގެ ގޮފިތައް ބިޔަކޮށް ހެދި މައްޗަށް އުފުލިފައިވާ ރަނގަޅު ގަހެއްގެ މިސާލެވެ. އެ ގަހުގެ ވެރިރަސްކަލާނގެ އިޒްނަފުޅާ އެކު ހުރިހާ ހިނދެއްގައި އެ ގަހުގެ މޭވާ ލިބިދެއެވެ. ﷲ މީސްތަކުންނަށް މިސާލު ޖައްސަވަނީ އެއުރެން ހަނދުމަކުރުމަށްޓަކައެވެ. އަދި ނުބައި ބަހެއްގެ މިސާލަކީ ބިންމަތިން އުފުރިގެން ދާ، އަދި އެ ގަހަކަށް އެއްވެސް ސާބިތުކަމެއް ނުވާ ނުބައި ގަހެއްގެ މިސާލެވެ. ދުނިޔޭގެ ޙަޔާތުގައްޔާ އާޚިރަތުގައި ސާބިތުވެގެންވާ ޙައްޤު ބަހުން އީމާންވި މީހުންނަށް ﷲ ސާބިތުކަން ދެއްވަތެވެ. އަދި ﷲ އަނިޔާވެރިން މަގުފުރައްދަވަތެވެ. އަދި ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވަތެވެ. ﷲގެ ނިޢުމަތް ކާފިރުކަމަށް ބަދަލުކޮށް، އެއުރެންގެ ގައުމު ހަލާކުގެ ގޮވައްޗަށް ލީ މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެވެ؟ އެއީ ނަރަކައެވެ. އެއުރެން އެތަނަށް ވަދެ އަނދާނެތެވެ. އަދި އެއީ ބިން ތިބުމަށް ހާދަހާ ނުބައި ތަނެކެވެ. އަދި އެއުރެން ﷲ އަށް ޝަރީކުން ލޫއެވެ. އެއީ އެއުރެން އެކަލާނގެ މަގުން މީސްތަކުން ފުރެއްދުމަށްޓަކައެވެ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައި މީހުން ދުނިޔެމަތީގައި އަރާމު ކޮށްލަން ތިބޭށެވެ. ފަހެ ހަމަކަށަވަރުން ތިޔަބައި މީހުން އެނބުރި ދިޔުން އޮތީ ނަރަކަޔަށެވެ. އީމާންވި ތިމަން ރަސްކަލާނގެ އަޅުންނަށް ކަލޭގެފާނު ވިދާޅުވާށެވެ. އެއުރެން ނަމާދު ޤާއިމު ކުރާ ހުށިކަމެވެ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާ ފާޅުގައި އެއުރެން ހޭދަކުރާ ހުށިކަމެވެ. އެ ދުވަހެއްގައި ވިޔަފާރިއެއް ނުވަތަ ރައްޓެހިކަމެއް ނޯންނާނޭ ދުވަހެއް އައުމުގެ ކުރިންނެވެ. ﷲ އީ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އެއީ އެކަލާނގެ އުޑުން ފެން ވެއްސެވިއެވެ. ފަހެ އެ ފެނުގެ ސަބަބުން ތިޔަބައި މީހުންނަށް ރިޒްޤެއްކަމުގައި މޭވާތައް ނެރުއްވިއެވެ. އަދި އެކަލާނގެ އިޒްނަފުޅާއެކު އެތަކެތި ކަނޑުގައި ދަތުރުކުރުމަށް ތިޔަބައި މީހުންނަށްޓަކައި ނާފަހަރު ޚިދްމަތްތެރި ކުރެއްވިއެވެ. އަދި އެކަލާނގެ ތިޔަބައި މީހުންނަށްޓަކައި ކޯރުތައް ޚިދްމަތްތެރި ކުރެއްވިއެވެ. އަދި އެކަލާނގެ ތިޔަބައި މީހުންނަށްޓަކައި އިރާ ހަނދު ޚިދްމަތްތެރި ކުރެއްވިއެވެ. ކެނޑިނޭޅި ހިނގާ ގޮތުގައެވެ. އަދި އެކަލާނގެ ތިޔަބައި މީހުންނަށްޓަކައި ރޭދުވާ ޚިދްމަތްތެރި ކުރެއްވިއެވެ. އަދި އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައި މީހުން ދެންނެވި ކޮންމެ އެއްޗެއް އެކަލާނގެ ތިޔަބައި މީހުންނަށް ދެއްވިއެވެ. ﷲގެ ނިޢުމަތްތައް ތިޔަބައި މީހުން ގުނާ ނަމަ ތިޔަބައި މީހުންނަކަށް އެ ނިޢުމަތްތައް އަދަދެއް ނުކުރެވޭނެ. ހަމަކަށަވަރުން އިންސާނާއީ އަނިޔާވެރިވުން ބޮޑު، ޝުކުރު ކުރުން ނެތް މީހެކެވެ. صدق الله العظيم.